อฝากช่องสมหวังด้วยนะครับ โอ้ย ครับ พากินพานอน ครับ ช่องสมหวังครับ ครับ หัวครับผม โอ้ ครับ ครับ โอ้ ครับ กล้องผมบ่ชัดปานใด เพราะว่าอะไรไหม โอ้ กล้องยี่ห้อหยังครับนี่ โอ้ โอ้ ออฟหยังครับเนี่ย บ่แม่นออปโปครับ ออฟหยังครับเนี่ย ออฟแอปนี่ เอาครับ ครับ ขอบคุณหลายๆ ครับ ป๊าด โทรศัพท์ มื้อนี้ประชันกันกับหลอยพากินพาเที่ยว กับสมหวังพากินพานอน ป๊าด แน่นอนนะครับ กินข้าวบ่ครับพ่อ เออ เอา กินข้าว เดี๋ยว กันคลิปนี้ไปจำนี้ก็ได้ครับ กินข้าวก็เด้อ ย่านบ่ทันนะครับเด้อ เอา ปิดก่อน ครับ ปิดคลิปก่อนครับ บ๊ายบายครับ บ๊ายบายครับ บ๊ายบาย ครับผม ปิดกัน ไปสวรรค์กล้องไหม คิดได้ยังไงวะ เอา เว้านัวม่วนกับพี่น้องครับ สวัสดียามมื้อเช้าครับ โอเค ป๊าด คุณแม่ลำเบ้าได้อี เฮ็ดกูเฮ็ดเล่นใส่กันกับหัวหน้าโจติเนาะ เอา สวัสดีครับ สวัสดียามมื้อเช้าครับ รอเบิ่งบรรยากาศยามมื้อเช้าครับ นำกันครับ มื้อนี้ครับ จวด พาพี่น้องเลาะลงจากรถบัส บัดนี้ จวด จวด โอ้ ขออนุญาตไปหาหม่องเยี่ยวก่อนบัดนี้พี่น้องเอ้ย แต่การใช้ พระเจ้าขาเจ้าได ต้นนั้นไม่มีต้นนั้น สวัสดีครับพี่น้องครับ สวัสดีพ่อใหญ่หวังครับผมครับ โอ้ย ได้ยินแต่เสียงพ่อใหญ่หวังแหม ตื่นเช้ากันว่าแหม จักโมงแล้วพ่อเนี่ย ว่ามัน 3 กว่าๆ หรือ 3 กว่าที่ 3 โมงเช้าบ่ แม่น โอเค ไปอาบน้ำได้ไป เรียบร้อยอาบแล้ว ข่อยลงร้อยก่อนหมู่ผู้นี่หั่น กินข้าวไป ฮะ เขายังว่ากิน เดี๋ยวสิไปกินอยู่ เจ้าก็บอกเล็กบอกกันนี่ละ ผมว่าแต่ผมเมื่อ เสียงก็บ่มีบัดนี้ เสียงไปใช้เบิด เสียงอันขายไปแล้ว ขายเสียงเลี้ยงตัว ยากแน่ช่วงนี้ยากแน่ ไป กว่าผู้ไปอาบน้ำนั่นน่ะ เออ ตอน ไปล้างขี้ตมมองนั้นมันขึ้นเช้าบ่เช้า คือผ่าของข้าตาสะว่าสิไป คือบ่เห็นไป ปอบเท่าได้บ่ มึงตีราคาเพิ่นนี่ พุ่นน่ะ เอ้ย ลุยขี้ตมมื้อคืน คือว่าสิไปอาบน้ำ คือบ่เห็นไป อ้าว ขออนุญาตครับ โอ้ ไปแล้วเนี่ย ไม่สะดวก ไปแล้วเด้อ ขออนุญาตได้ไม่สะดวกเด้อ โอ้ย คุณแม่สุปานี ขออนุญาตหน่อยนะครับเด้อ ผมจะขออนุญาตไปเข้าห้องน้ำก่อนครับ โอ้ คุณแม่ลมเป้าก็หัวเปียกแท้ แสดงว่าอาบน้ำแล้วตัวนี้ อาบมามื้อนึง ครับผม ยังคักล้างขี้ตมบอกแล้ว ครับ เดี๋ยวขออนุญาตลงเบิ่งข้างล่างก่อนพี่น้องเอ้ย เอามาหยังซั่นนี่ แล้วครับ แล้ว โธ่ คือแน่นอนแต่ว่า แล้ว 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 ทาครีมบ่ ทาครีม คือหยังหั่น บักแตงโม โอ้ บ่ทาแพงคือหมู่หรอกครับ ข่อยยังบ่ทาจักเทื่อครีม ทาบ่ได้สิวขึ้นเว้ย เดี๋ยวบ่ทาจักเทื่อ แม่นครับ ของผมก็บ่ทาเลย แอนแอน อ้าว นี่ มีแต่ปลาหยาเหรอ โชเฟอร์ไปไสเนาะ อ่ะ โอ้ย เก็บภาพบรรยากาศบนรถบัส แล้วก็ลงมาข้างล่าง โอ้ โอ้ เดินนี่ตัวนี่บ่ได้อ่ะ ตื่นขึ้นมาจังฮู้ครับพี่น้องครับ จื่อบ่ได้ พัทยาสาย 3 เดิน โอ้ แต่จื่อได้แม่ เดินนี่ ครับ ฮอดแล้ว ฮอดแล้ว โอ้ย บ้าโถ ปลาตัวไหนทั้งหลังเนี่ย แน่นอน แน่นอน เรียบร้อยพี่น้องครับ ลูกปลาเงียวจะได้บัด โอ้ย โอ้ รถครัวกำลังนึ่งข้าวเรียบร้อยแล้วทั้งหมด พ่อใหญ่หวังเพิ่นนึ่งข้าวแล้วพ่อ แล้วแล้วไหม เพิ่นนึ่งแล้วแล้วไหม นี่เดี๋ยวพ่อใหญ่ตายแบกกระสอบ แบกติ๊บข้าวทีรีทีรีมาแล้วพ่อใหญ่ตายอ่ะ แสดงว่าเราหิวข้าวแล้ว เราไปเอาติ๊บข้าวมาแล้วนี่ โอ้ มันจะเย็นนะแม่ เย็นอยู่ เบิดเต็มติ๊บเลย โอ้ โชเฟอร์ข่อย ครับ ถูดากรถจักหน่อยเนาะ มื้อคืนถือขี้ตมเนาะอาจารย์เนาะ ครับ ล้างที่หน่อยครับ มื้อคืนบุกขี้ตมมื้อคืนนี่ โอ้ คุณพ่ออาทิตย์ก็กำลังบรรยายทางพุ่น พ่อสวัสดีครับพ่อ ยามมื้อเช้า เอาเลย เอาเลย ยามเฮา เก็บภาพบรรยากาศฝากพี่ตอนน้องเฮายามมื้อเช้า มื้อคืนฝนแฮงหลายเนาะ เอาเนาะ ขี้ตมติดอันพื้นมาเนาะ จัดไป จัดไป อ้าย เดินนี่คือเดินอิหยังก็ชื่อเพิ่น เดินปลาเกื้อนะครับ ลานปลาเกื้อเพิ่นว่านะครับ พัทยาสาย 3 มาตอนนั้นหญ้าบ่หลายปานนี้ครับ มาตอนนี้หญ้าบักหลายเลย ปื๊ดปาดโปด เมื่อคืนนี่อยู่พุ้นฝนตกครับพี่น้องครับ เปียกเบิดนะครับ เมื่อคืนนี่นะครับ แล่นขึ้นรถกันสนั่นสนายนะครับ แต่ว่าก็ฝนตกปานใดก็ยังทำการแสดงกับพี่น้องเบิ่งคือเก่านะครับ เมื่อคืนนี้นะครับ มาเบิ่งสาดตากกันเต็มเลย สาดเปียกครับเมื่อคืนนี่ครับ สังเกตเบิ่งเห็นเลย นั่นไงรถก๋วยเตี๋ยวเรา มีรถก๋วยเตี๋ยวด้วย ป๊าด คุณแม่บุญทำไมเล่นผักแต่เช้าจังเลย ค่ะ วันนี้นะเล่นค่ะ เล่นแก้ ครับแม่ เล่นแก้ง่วงค่ะ ง่วงดิ ค่ะ ต้องถามเนาะว่าเป็นหยังจังง่วงเนาะ ค่ะ ไปได้เบิ่งมื้ออื่นเนาะ ครับแม่ สวัสดีครับผม สวัสดีครับ มาแต่เช้าแต่เสี้ยวเลยเฮามื้อนี้ จักโมงจักยามแล้วบุนี่ เออ สองเฒ่าเฮ็ดหยังเนาะ คันกันตึงๆ อยู่ คันว่า คันเดาว่าผิดนะ ครับ ทอเมื่อวานล่ะ ทอเมื่อวาน เมื่อวานน่ะซ้ำนี่ทอใดซะเลย เออ เนื้องานล่ะ ทอเมื่อวาน นั่นล่ะ ว่านทอซ้ำนี่ทอใดอะนะ ไปพงษ์ แม่เจ้ากวนแล้ว แม่เจ้ากวนแล้ว จะได้บ่ง่วง สวยก็ว่าหันจักหน่อย นั่น ว่าหันนี่บ่ทันสวยปานนี้ แม่น เออ ครับผม มาเอามาบ่ได้ครับ รถป้ายแดงเขาบ่ให้ขี่กลางคืน ผักซี่ ผักอีตู่ ค่ะ แสดงว่าเมนูอ่อมนะครับนี่ ค่ะ ค่ะ แม่นค่ะ แม่ยายบุญกับแม่ยายหนุ่ย เมนูอ่อมแน่นอน กับข้าวเช้าเฮามื้อนี้นะครับ อ่อมกะหล่ำ ต้องมีหยังแน่นอน มีหมูหรือมีไก่ โอ้ เอฟซีเฮาเนาะนี่เนาะ มาเล่นแต่เช้าเนาะครับเนาะ โอ้ เอฟซีครับ ครับ ครับ เอา ยินดี ยินดี เอฟซี ครับผม ตลอด แน่ แม่ยายดูกน้ำก้นคนบ้านน่ะ มาเอาข้าวบ่ยาย กดติดตามเจ้า ขอบคุณครับ ขอบคุณครับ เบิ่งบรรยากาศยามมื้อเช้าครับพี่น้อง เอฟซีเพิ่นก็มาหานำ อันนี้คือนึ่งใหม่ๆ ค่ะ ฮ้อนๆ จวดๆ เลย ฮ้อนจวดๆ ค่ะ กินข้าวเช้ามาแล้วบ่ลูกพี่ ทั้งนี้ 8 9 โมงแล้วเนาะ 9 โมงว่าแต่พ่อใหญ่หวังว่า 10 โมงแล้วเด้นี่ โอ้ นี่บ่แม่นยายดูกอ่างน้ำจะว่านั่น บ่มีหรอกครับ เมื่อคืนมันตกแล้ว เนาะแม่ ครับ ปกติอันสาวน้อยเพชรบ้านแพงขี่ต่อเที่ยงนี่ บ่เป็นหยังครับ มื้อนี้บ่มีฝนดอก มื้อนี้ เมื่อคืนนี่ อันนี้แล้ว เพิ่นก็ย่ำมาแล้วเนาะ จ้า เอ้า แม่นหยังน่ะเล่นข้าวฮ้อน แม่นหยังน่ะคือเล่นข้าวเย็นบ่เนี่ย บ่มักของฮ้อน มักของเย็นบ่แม่ อันนี้บ่มีผู้ใดอยากไหว้เด้ โอ้ย เอา คันแม่นอยู่บ้านน่ะ ผมสิไปอัน โยนลงบ่อปลาว่าติ โยนลงบ่อปลา ผมนี่เรียบร้อยเลย ปลาผมสิบวบบุบบับเลย ทางนี้ประเทศหยัง ทางนี้เพิ่นพากันเฮ็ดข้าว ทางนี้เฮ็ดหยังเนาะ คือดำแท้เนาะ ทางนี้เนาะ โอ้ย ปัวรถพ่อใหญ่สุข อาจารย์เพิ่นอัน ครับ อันเพิ่นว่าสายพันธุ์เพิ่นดังครับ เลยมาค้ำคิงให้ โอ้ เพิ่นซื้อดอก ค้ำคิงให้พ่อหน่องนี่บ่ครับ พ่อดม ค้ำคิงให้พ่อหน่องจักหน่อย โอ้ย พ่อใส่เบิ่งดู พ่อหน่องคิงนะ โอ้ย มีแฮงคิง โอ้ พ่อพญา พ่อพญานั่น พ่อพญาเพิ่นก็มา เห็นเพิ่นถือกล้อง โอ้ พ่อพญา พ่อพญาลำเพิ่น เห็นเพิ่นถือกล้องมาคือกัน ไม่ใช่หน่วยว่าออกรอบช่องไหน เราออกได้ทุกช่องแม่เอ้ย ค่าตัวบ่มีนี่ บ่ยากคือพ่อใหญ่สุขเลย พ่อใหญ่สุขเราว่ามาโลดช่องไหนก็ได้แล้ววะ สุขเรารับได้ทุกช่องเลย ครับผม ทุกช่องครับ ได้ทุกช่อง บ่ได้แต่ช่องไทย ช่อง ช่องไทยบ่ได้ ช่องไทยบ่ได้ครับ พ่อใหญ่สุขว่าช่องคลอดแฮงมักว่าซั่นวะ ช่องไหนครับ สมัย ช่องไทย 18 19 ช่องพ่อพญา ช่องร้อย ช่อง โอ้ ได้หมดทุกช่องครับ ครับ ช่องมงคลสตูดิโอ ช่อง นี่ ได้เบิด พ่อพญาก็มาแล้ว น้องกวนมา ช่องไทย โอ้ เขาตัวนี้ยังอุ่นๆ อยู่ แล้วล่ะบ่ อันพ่อดม ครับ แล้วจะอัดจระบีอาจารย์ อ๋อ ครับผม เอา เบิ่งๆ กันไปเนาะ อันนี้ นี่ อันนี้ครับ ช่องไทยครับ บ่มักครับ มันดำ เอา เสวนากันเบิ่ง ไปตะเปลี่ยนใหม่บ่พ่อ โอ้ ยางมันเปื่อยแล้วเนาะ นี่ครับ เบิด 60,000 กันนี่แล้ว ทีมงานโชเฟอร์ เป็นโชเฟอร์พร้อม เป็นช่างพร้อม ครับ มีหยังก็เบิ่งซอยกันพี่น้องเอ้ย รถบัสเฮา แตก โอ้ย เติมน้ำลงไปดังแก๊ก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  เรียบร้อยได้ไปเลย สูบแหวนครับ รถประจำตำแหน่งพ่อเจน้อง นี่เด้ อันจานทอบนี่เด้ ผมบ่ได้เอามาครับ ผมบ่ได้มาแต่บ้าน ทีมงานรถบัส สี่คัน สี่คนพ้อกันพอดี บ่แม่น บ่แม่น พ่อใหญ่เพิ่นอันนี้ แน่ ไม่ใช่ดูตำบักหุ่งเหรอ เอามานำอยู่นี่ ปัจจุบันมี พ่อใหญ่หวังหิวข้าวบ่แม่ ปาดโถ เอา เอา ซั่วซั่วเฮา ก๋วยเตี๋ยวเลย ก็ว่าสิกินก๋วยเตี๋ยว บ่กินซ้ำ ตำบักหุ่งเนาะ โอ้ย ห้องน้ำห้องในสะดวกเนาะมื้อนี้เนาะ โอ้ ไม่ต้องห่วงครับ ห้องน้ำสะดวกเด้ พัทยาสาย 3 เนาะ ร้านปลาเกลือบ่ ร้านปลาเกลือครับ โอ้ ครับผม ปลาเกลือแล้วก็มาอำนวยความสะดวกให้ครับ โอ้ เป็นห้องน้ำห้องท่า น้ำในสะดวกครับ มางวดก่อนก็ผมจื่อได้ว่ามันหกเติบได้หม่องนี้เนาะ แม่นๆ แต่บาดนี้เปลี่ยนเลย แล้วเอารถไถมาดันไม้แล้วก็ โอ้ แน่นอน แน่นอน ลงให้ แล้วก็ว่าตอนเย็นอีกรถหนึ่ง ครับ สะดวกสบายเลย มาแล้วมื้อเช้านี่ ครับ ครับ มาแล้ว นี่แหละ ขอบคุณหลายๆ นะครับ ปลาเกลือครับ โอ้ สุดยอด สุดยอด ปลาเกลือสุดยอดครับ สุดยอดเลยปลาเกลือ ปลาเกลือ พัทยาสาย 3 เนาะ คันพ้อจังซี่สู่งานเนี่ย โอ้ สุดยอดเลยเนาะ แม่น งามเลย แต่ก่อนเราก็เป็นผู้จัดงาน แต่ว่าเดี๋ยวนี้เราว่า ครับ เรา โอ้ เราคุยกันมื้อเช้านี่ เราว่าเราเบื่อแล้วเด้ ลูกก็ไป มีลูกผู้เดียว ไปอยู่อเมริกา ปลาเกลือนี่ โอนสัญชาติไปอยู่พุ้นซ้ำ โอ้ ฮอดบ่มีคนเบิ่งพ่อแม่อยู่ บาดนี้ผู้พ่อนี่ปลาเกลือนี่สิหนีไปบวชบาดนี้ ครับ เอามาสร้างว่า บาดนี้เมียเพิ่นว่าคันจะไปบวชแล้วข้อยสิอยู่กับไผเฒ่าเพิ่นว่า เอามาสร้างว่า ก็เลยยากอีกเด้อบาดนี้ พ่อใหญ่สุข เออ พ่อใหญ่สุขก็ได้ข้อมูลดีแต่ว่า โอ้ย เรามาสาธิตให้ฟังมื้อเช้า โอ้ ครับ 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 เอา เอา บ่ได้ถามมันดอก เราบอกให้ฟัง สุดยอด สุดยอด แต่มื้อนี้สุดยอดเลยบรรยากาศเฮานะครับ อึมครึม อึมครึม ร้อยอันนี้บ่มีซอยจุบ่ ร้อยบ่มีโปรโมเตอร์บ่ ก็จังว่าครับพี่น้อง จักไปไสมื้อนี้ บ่ฮู้ทันฮู้อยู่ครับ ฮู้แต่ตื่นแม่ๆ อยากอยู่ติแม่เฮามื้อนี้ แต่ว่ามีซีดหลอดอยู่นำพ่อใหญ่ยุทธอยู่ บ่อนว่านออกกับพ่อใหญ่แหลมอยู่ว่า มื้ออื่นเฮาไปปิ้งกินเนาะ ซั่นดอกว่า มื้อวานนี่ซอยจุหลายๆ เนาะ วานเนาะ แต่ผมบัดบ่ได้อยู่ ผมไปนอนทางอื่นมื้อวานนี่ มื้อนี้อยู่นี่เด้อพี่น้องเด้อ มื้อนี้เด้อ ผู้ใดอยากซอยจุก็มาหากันได้ แม่ยายนุ่ยอยากกินซอยจุมื้อนี้ โอ้ย เอาแม่ยายนุ่ยไปอ้างอีกแล้ว จักแล้ว แม่ยายนุ่ยมาพัทยาอยากกินหอยกินปู โอ้ย ซอยจุ ซอยจุจังหวัดเฮาเนาะ เพิ่นถามว่าหั่น มันมีซอยจุบ่ ร้อย เพิ่นว่า โอ้ย เพิ่นเห็นเนื้อหมู่บ้านละมั้ง เออ เอามาให้ว่าเนาะ โอ้ สุดยอดเลยครับ ขอบคุณหลายๆ ปลากระพงเพิ่นเด้ เอฟซีทางไหนก็บ่ว่าเนี่ย เอาเนื้อมาให้ เอฟซีหลายเจ้าอยู่ครับ บ่ว่าเนี่ย หลายเจ้าเนาะ ครับ หลายเจ้า ทั้งศรีสะเกษแน่ โอ้ ทั้งพี่เล็กฟรีดอมแน่ ทั้ง โอ้ หลายๆ เจ้าอยู่ครับ เมื่อวานนี่ ขอบคุณหลายๆ พี่น้อง ครับ เออ เพิ่นว่ากันซอยจุ เมื่อวานผมบ่ได้อยู่ตัว เมื่อวานผมไปนอนทางอื่นล่ะ ผมกลับมา พอดีป๋ายศเล่ามาเมื่อวานนี่กันว่า โอ้ นั่นล่ะ นั่นล่ะ สร้างสุขไปกินได้ มันจะสร้างสุขใส่ป่นปลาทูแล้ว อันนั้น กินลงบ่ได้ อันนั้นของท่านปลัด โอ้ ท่านปลัด ครับ ท่านปลัด โอ้ เพิ่นสิได้เลื่อนยศไว้ แต่เป็นนายอำเภอตัวนี้ แม่นครับ เพิ่นสิขึ้นนายอำเภอละปีหน้านี่ละ โอ้ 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 เพิ่นสิเมืออยู่บ้านพุ้นน่ะ โอ้ บ้านอยู่ไสกับบ้าน อยู่บ้านเดียวกันกับผมครับ เพิ่นอุบล อุบล ครับ เพิ่นสิไปลงเหล่าเสือโก้ โอ้ เหล่าเสือโก้ ครับ โอ้ ยินดีนำครับ ยินดีนำ ครับผม เจ้าของซีนหมู่บ้านนี่ละ โอ้ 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 เจ้าของที่บ้านนี่บ่ ครับ เจ้าของซีนมันซื้อมา โอ้ บ้าน เจ้าของซีน โอ้ ครับ ขอบคุณ ขอบคุณหลายๆ ครับ โอเคครับ เอา ยายสุกยาวเฮาบัดนี่ เอา เก็บภาพบรรยากาศฝากพี่ต้อนน้องครับ ครับ จ้า มื้อคืนเล่นตม มื้อนี้เล่นน้ำ เล่นน้ำ เล่นน้ำ เอา นี่แหละครับ บรรยากาศเฮาเล็กๆ น้อยๆ เก็บมาฝากพี่ต้อนน้องครับ กับทีมงาน ผู้ลางคนก็ยังพักผ่อน ผู้ลางคนก็หาข้าวหาน้ำกิน ผู้ลางคนก็อาบน้ำอาบใน ฮอดแล้ว ฮอดแล้วนะครับ แม่ครัวเฮากำลังเฮ็ดกับข้าวกับน้ำนะครับ เอ้า เราจะได้ติดตามคลิปต่อไปนะครับ คลิปนี้ขออนุญาตเอาส่ำนี้ก่อนเด้อพี่น้องเด้อ ไปแล้ว ไปแล้ว ขอบคุณหลายๆ สำบายดียามมื้อเช้าครับผม